มื่อ โอ้ย แต่ก็แซ่บอยู่ เออ ตักน้อยๆ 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 โอ้ กินข้าวหมกหน่อไม้ เขาหมกหน่อไม้มาให้ เขาก็บ่เผ็ดเขาดอกวะ เขาบอกว่าอย่าให้บ่เผ็ด เอาก็ เออ ทันหิว กินตอนแลงนี่ กินข้าวอีกรอบ กินได้ก็กิน แม่กินข้าวบ่ค่อยได้หรอกลูก เจอสองเท่า กินข้าวบ่ได้ ดีแล้วสิได้มีแฮง เออ แซ่บแต่ว่าเผ็ดว่าติ กะทิกล่องบักใหญ่ แล้วก็ แต่ว่าเขาก็ใส่หมูสามชั้น แล้วก็กะทิ แซ่บน้ำแซ่บ แซ่บแท้ๆ โอ้ เอาเส้น กะทิล้างน้ำแล้วก็จักอันไหน เออ เขามาส่งให้กินก็เอาแล้ว ทีหลังก็บอกเขาว่า อันปรุงแต่เครื่องปลาร้าให้ยายก่อน ใส่ข้าวเบียร์เปียงปลาร้าให้ยายก่อน ยังฟ้าวไปใส่พริกเด้อ ถ้าคิดฮอดยายก็ว่าจั่งซั้นนะ ก็บอก แซ่บจัง แต่เผ็ดจังเลย ว่า แซ่บแซ่บแซ่บ พอมันถึงเที่ยง ถึงเที่ยง ก็ใส่ทุกอย่าง อันหยังได้แต่หมกหน่อไม้ติ บ่มีอย่างอื่นแก้เผ็ดติ ไข่ โอเค ตอกไข่แล้ว ข้าวแถวก็ยังย่ำได้แต่บนนี่ อย่าจ่ม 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 อยากมีแข้วก็ต้องทรมานไป เอานางมาถอนบ่ได้ ถอนได้หักมันแน่นอยู่อะ โอ้ ก็เว้าหยังอะ มันจั่งกระต่อยแม่มันออกเบิดจะไปหยัง เดี๋ยวกลับไปนี่สิเป็นต่อยออกให้เบิดเลย จะได้บ่ต้องจ่มเรื่องแข้วอีก บ่ต้องมีให้จ่ม บังคับหนังบ่บังคับ เว้าแล้วก็มักทรมาน มักทรมาน ฝรั่งอยู่นี่นะ ถ้ามันทรมานนะ เขาไปโละออกทีเดียวเบิดเท่านั้นน่ะ เหงือกแข็งขึ้นมา เคี้ยวสเต็กได้เสยเหมือนโอป้านะ เห็นบ่ กินอยู่กับเหงือกมาตะกี้ปี ฝรั่งเขาบ่ทรมานแท้เด้แม่ เออ พอปวดแข้วลวนปั๊บเขาออกเบิดทีเดียวเลย ปูนะ แล้วก็เฮ็ดแข้ว พอเฮ็ดแข้วมาเสียเงินตั้งหลายเด้อ อันบ่ใส่ อันที่ เพราะว่ามันจะเริ่มใส่ทีแรกมันสิเก็บเหงือกกันบ่ละอ่อนนะ ทีนี้ต้องใส่บ่อยๆ มื้อละ 2 ชั่วโมง ถัดมา 3 ชั่วโมงไปเรื่อยมันก็อีสินบ่ล่ะ เพิ่นบ่ยอมอด เออ เสียเงินค่าแข้วมาฟรี เอาเหงือก ตัดสินใจบ่เอาแม่เฮ้ย เอาเหงือกบี้ๆ เอา เพิ่นก็กินได้ลื่นลึดลื่นลึด จนตุยก่อนละเพิ่นก็ได้